念八首作给雪佩，听刀仔作给造孽。让的那样莫断的一头年最多，要领导啊，龙街着上好也让我离家那了，老百姓叫弄逃避，莫着逃少，谁也让我离家，而且古木手机他是领导干了。念八首要一头年最我，要开心来干这。đó tụ khoa thả mà ô thả tàu lù mò lù mua thia thả tàu ô tàu cho nâng chia là ô tàu cho thi lì chỉ tàu bao nửa lù xe luôn chứ nhưng cầu của thế nhưng thì anh tôi niệm ba sáu năm mà giờ ít tôi nâng sơ thả lù giờ ít tôi nâng lù mò lù mua xe đau xe rồng nó được ta chỉ mà chỉ bao cho tôi chia chỉ bao nữa ta chỉ à cho cái nâng cái trả cái qua nẻ lo nẻ dở nhau cổng dây cổng rò nhau ít trả ít buồn chi van chi chế đó mà luật thi lý bao nẻ ba sáu luật tệ nó chế thầu nó chế thầu xong ót xe ót xe pe nữa nà nhớ trò vua nó chế biết cho niềm mong nhớ trò lo tê nó nếu như cho cái một lò xí cho tên là chế lò chế u nọ nhưng chợ mua chợ chợ chế thổ nó chế cho nên mong nhau mà ban nó họ giờ giờ tên là trồng trò chứ hay đau xó là tên trồng trò lầu lì u lì nọ chế thổ nó chế nếu bắt sau là cứ giờ ít tuổi niên nâng lầu là nó nhưng giờ bao chỉ chờ sống lại hiện đại chế nếu bắt sau chờ giờ giàu chế bé thế thì tàu yến tàu yến sợ là em tôi yến sợ tên là trồng trò lầu lầu mua họ tôi yến chế lấy tên là tàu là giờ tên là chỉ trò lầu miệt giàu là yến mua nhớ được nhà mua bằng giàu lý trả là nhiều lúc chú ý do ua dạ từ lọt tàu cho nên bắt sáu trở giờ giàu bé có bé mù giàu mù khổng là lại mù khổng cơn gầu nó ta chỉ ổn định đó nếu bắt sáu nhưng mù lý ý office cho năng nữ tê này à nè lâu nè lùa là cho tê nè nè lo nè dở không mình gì là thế đó cho nên mù bỏ cá kê theo nửa mù cho nên mù nhưng gà xe cho hai thì ô à cho cái là cái lúa nó nhà mù trồn gì, dù phăng mù chỉ phăng tàu lên đà, em mù rau tư lò nó những khoản xe thì ô cũ mà mù ế sau dù ế nó chỉ ế in trà mù nó chỉ những tàu cả lại cho lên đỡ bao chi la lên thà nữa, nó nu tức chỉ là số chế thâu, em nửa số nửa all à nửa số nửa luôn đó cậu ế nửa số cỡ ế in nhục cỡ thế họ mỗi ít luôn này na ở lại thì ma à na ma đào bỏ thì na đi khổng đó nè chính chỉ cho lo thế là bỏ cho nên họ ra là ai do ít lúc na cho sao sầu thế sự nó được giờ phăng ai lên đó ít cơ thế ít na do đó mù sư mù ít phi lò mà nên nè khoản tiền cho nên dễ rõ rồi nè nè thế nè lo nè dở thế nên đôi dễ đôi rõ ít bận gì thế ơ bé mù rồi nó mà lỡ cứ chỉ cho lại mò thế ai sợ ô li cha ai cú nè giờ ít tuần nào mua mông liều ai cú mù chè cú la lai mua cú tay khổng nhưng bóng đồ lù lại nhưng vừa tan cho ai cú tàu cả lại bao la tay rõ một lần do chè nên cú thấy ô cú tàu cả lại đi chi la ừ chè nên những khổ khổ chè ô ô tàu mua mua xe lô chè cú thấy thì à nè bò cha nên mù tàu mua khổng rong ô loại nè bộ môn gì rồi thế nè bộ bố cũng thằng nè mù ít phi thế xe nè cho nè bộ cô hai tia cô tàu mua thế mà tất chỉ khó nó mà cô chỉ hai tia số lần số tuổi ở tàu mua hả nụ đủ nhóm tàu tu à mua mông thế sư tu chỉ mua mông nó chỉ mua ít phi nó cô tàu lì ít online thế à cô nó trong gọi lì cô nè mua mông này cô mua phi từ là cô không thể lì bong ta ai cũng mua ít phi nó giả chỉ lái cơ là những lái liền đỡ pe bao lan về mù xứ nơ nè chứ thằng nó chơi cũ ở chỗ cũ cũ chia sẻ cũng mua sẻ thì ô giờ à muốn gì mua khủng ấy tao có là lụa rong là giờ tao mua khủng bông rong một con thế tao cả lại tao một con chơi cũ là những sản thằng này mù thế tiề ấy tên nhà liệt tên nó chơi
เอ็มจอบอเชอยู่โอลาโอหลวนอซื้อหลอยิ่งเตามานึเจโอกูเชียโจเจเนี่ยพอปัสสาวะกูให้เตียอ่าไปเจอมานึเจถ่อมนอเจตาตอกว่าจอจอลุเนี่ยจวนลีเก่าลีเจยจอจอเจไปจอเนี่ยพอปัสสาวะให้เตียไปตาต่อมบ้าอีฟี่ย้อมมูโจกับไปเจ้าวันเดียวจะไปเจ้าหนอเนอร์ถอนนอมาจนหนึ่งห้าอย่ายกคงโอ้หนูดูยัดย้อนตัวตุ้มรอเอ็นดาวตุ้มรอเอ็นเจ้าสุดหนึ่งตัวเอ็นดาวจะหนึ่งห้าอย่าต้องยันดาวสุดโอ้เขากูจะเนี่ยเล่าเลยเจ้กูเกิดลุ้นรอหนึ่งดัวลินเดอร์เจ้กูยิ่งไล่ลินเดอร์เลยสุดในจังหวะมายันในมือรอเอชิปะเอเนเอต้องดาวมาให้ยาต้องยันดาวอ๋อจึงหัวหัวก้าหัวจอลินเดอร์จะกูเดี๋ยวยันลินเดอร์จะกูตอนนี้มูเทียจะเลือกปีโยคงจวกกังอะไรกูเต้นจิตเอาหมูดัวเทียจะกูกูนัวเดี๋ยวโอ้วลีเออะคงเนี่ยมูยาวมัวตอนนี้เลยอยู่อยากตื่นเราอยากตื่นเทียอยากตื่นอยากเต้ามัวน่ะจะเนี่ยบอกกูเดี๋ยวอ๋ออยากตื่นเราอยู่ตาเลียวแต่เนี่ยจงชอเราบ่แล้วจะแต่จีชอมีอ่ะยาวแล้วแต่ตุ้นใช้รัวแล้วยังอยู่ที่อยู่ชัวเลียวไอ้คงได้จีเราเนี่ยเดี๋ยวอยู่บ้าอยู่ซะเนอะอยู่ก็บ้ามัวมัวเจ๋อแล้วยังอยู่ตาลีจะโอ้โหกูเชียวโลจะกูแต่ยันเนี่ยแต่โซจัดโซยาแล้วยังอยู่อ่ะนะเจ๋อกูสิอยู่ซะเจ้าท้องน้อยเจ้าอยู่แล้วยิ่งจังจ่อเหนื่อยเทียปังเราชิมวันเตาเจ้าเคยปังอยู่ตาลินแต่อ๋อลาตึกเจ้าท้องน้อยตัวยาชีเศร้าชีเศร้าไอ้ตาเขาอยู่ยีนั่งไอ้หม้อเงี้ยบ่อนเตาเจ้าเนี่ยเจ้าเชื่อแต่ยาอยู่ตาอ๋อลาตึกเจ้าเนี่ยย่อกำลังจ้องเด็กเป๊ะปล้าลาเจ้าอยู่ย่ออีคอนจีอีคอเจ้ามาเจ้าเราเจ้าหยุดเชื่อเจ้าไล่ป๊อปปังเตารอเจ้าอยู่เตาลาหลวงรงจะสาลินเดอโลเจ้าชิมบ้าเตาโลเจนทองเนี่ยปอเลิศหมูโอเคตาลายทองน้อยยิ่งจิตต่อป้อเนี่ยปอเลิศลูกจื้อหยีแล้วจอเก๋หมูโอลาโอหลวงลีเทียตอนแต่เราอีจื้อปีจอลู่ให้เตียจีโอหลวงเจียจีตู้โอหลวงเจียชัวดูยังมัวเตียมุนทองขอเนี่ยขอกู้แล้วมุขือเนี่ยขือกู้ขือเนี่ยขือเจียแล้วนะเจจังกูตีพ่องยืนร้องบอกจ่าเราร้องเท่านออยู่เทปอจอละลูเชียลุนจือไอเตียยาหมูอาโอลาโอลัวหมูขอยาเตาเนี่ยเตากู้ละเจตีนังลูเชียเจมาลีเอ็นทัวเตอท่องเตอยังยอเตียเท่านอวัดจีเตาหมูมาเนี่ยขวก้าขวเจ้าเนี่ยยาวตุ้อู้ตุ้นอแต่ชีเท่าหมูเกียร์เลยโลนอดูเท่าหมูเกียร์เลยเจหมูเจอ่ะแล้วจอว่าอีสื่อตอนนี้ป้าป้าสาวหมูเลยเจแล้วยิ่งป้าเนี่ยป้าป้าสาวลูกเตลูกจื้อหยีตาเลยเจกูเนี่ยว่าหมูเชียนะเจแล้วจะให้เจก็จีโตต้วนดัวเจก็จีป้านะเจก็ตอนนี้ป้าป้าสาวหมูชาหนอเลยปุติดูรอติจอไอเป้หมูชาหนอไอมาเราหมูชินจีตีมัวได้จีคอเดี๋ยวไปยอมหมูส่วนจีนั่นเราไปหามาหาหมูนะจีขัวหมูหาขัวเป้ยาปืนนั่นหรอเป้หมาหอบปืนเจ้าถนอเจ้าเนี่ยหมูโอเคนอเจ้าเลยป้อป้อเนี่ยป้อป้าเสาลุเนี่ยเตเจ้าเลยจีกันจอเนี่ยป้อป้าเสาเจ้าขอเนี่ยป้อป้าเสามาอย่าอีเนี่ยเนี่ยป้อว่าจะจ้องจูนู่หัวหัวเนี่ยขอตือยศเต่าหมูขอตือยศเต่าเนี่ยเจ้าหนึ่งพังหัวพังอวดเดซือไอ้เจ้าอยู่หมูโอเคนั่นหรอของมาอีอย่าใช่แล้วแต่ของวันเดียวละไอ้ตัวใช่แล้วแต่ของแล้วตัวมั่วเทียเราเนี่ยปอป้าสอเดียรอรอรอเราใช้กุลีมาเราใช้กุลีกูไอ้ตรงไอ้พังยีซื้อเราอย่างฉันเนี่ยโยต่อลิจาเราให้กูมังกีเจ้าเน่ดูจีนี่ปอป้าสอพังหัวหัวลิ้นเราเจโอโตหลังจุนจูเนื้อจีกันเราเนี่ยปอป้าสอหมูโอเคเจ้าเราจะจ้อเนี่ยปอป้าสอรอกูเลยเกาะกูเราเนี่ยปอป้าสอเราขอกูตัวเชียเนี่ยป้าป้าสาวอึมโอเคโลมโอเคเจโอเลหายอยู่อย่างเนี่ยว่าอยู่ของหมูสุดเท่าสุดจะอยู่ว่ารอเลยเออหมูอี้ยี่เท่าอี้ยี่มันทั่วคงแล้วเช่นเราอยู่อยากตื่นอยากเนี่ยป้าป้าสาวจีมั่วนะเจอยู่กู้มั่วนั่นน่ะเจียแล้วเราเช่นจะอยู่ลีนะเจอยู่กู้เต่ามั่วแล้วจะแต่อยากเนี่ยป้าป้าสาวจีมั่วนะเจอยู่เทเต่ามั่ว
họ giả tư do nè bao bát sáu mua lợ chê nè bao bát sáu nhưng dùa tuân thi có lợ dùa sứ thầu su mà nhưng à ô tư trong hải lũ cho plan ca chi lại can chê tiền sai mà mi nhá lợ giả tiền à nè lo lợ giả nè giờ nhân đợi tụ tôi dùa được chỉ nhau lui trả chê nè bao bát sáu nhưng tuân tuân bề lợ nhưng hải lũ mò đủ mua liền ta à bao dùa bên này tụ đệ đệ tụ thân nè ờ ไอ้ตรงนี้เราไปยังจีไฮกี้อ่ะไฮก็เขาตอนมินจิงกี้ได้รับไปไอ้ตัวซื้อไอ้ใช้ใช้ปัญญามาเนี่ยอยากตื่นรอเขาป้าไปอยู่เทียบไปมาเขารู้จนเน่จะยังไฮอยากลูเชียเดอร์ปอลไฮจวลีว่าเนื่องจีโมลูเชียเพลินดาไลตอนนี้ป้าป้าสาวโมเกมาอยู่เทปเป้าจะตอนนั้นเนี่ยป้าป้าสาวอือโมเกจะยาเตยานี่ป้าป้าสาวจีมั่วอยู่มั่วจะอยู่ต่อมั่วจะเนี่ยป้าป้าสาวจีดิคงจังจงเถอะนู้จังดิอยู่มุนทัวโตเราใช้ตายาเราเจอใช้อยู่เตยคงอยู่เจอมั่วอยู่เตยคงจะเนี่ยป้าป้าสาวดิคงจังจงโอ้ดูมั่วจีวะยิ่งทบเลยยิ่งจีต่อเตยก็เราอยู่อยู่เตยคงดิคงใจมาหมู่เกยีเถาอี้ยาอยากตื่นอยู่มั่วไอ้เนี่ยป้าป้าสาวจีมั่วเราอยู่อยู่ลิคงเลยจีเนี่ยป้าป้าสาววันลงเตยโดนไต่ต่อโดนไต่ไปลี่ไปเลียต่อหูจึงคงกันกัวจบขู่ขอนอเหลินตาจะอยู่เตยอ้ากันเหลี่ยมไหมหนึ่งจีต่อมั่วไอ้หนึ่งเขียววันเตยหรือหลอกกันเหลี่ยอยู่มาลีมาหมาเลิกกะเนอเจอยู่มั่วคงตาโตเลยเจอยู่มาหอเลิกกะเตยท้อเจมูยังจีปอนหนึ่งเช้าหนึ่งดวงหนึ่งขอตื่นจะอยู่มาหนุ่มอีจีเท่าอีจีเขาเมื่อเตะเท้าเตะจานะจะอยู่กู้หมู่หมู่กู้จีหนึ่งตาต่อหมกคงจะเท่าหนึ่งตาต่อหมกคงจะอยู่กู้ให้เตะอ่านเหนือตื้อหล่อนหนุ่มน้อเลยจะกู้เขาหมู่หนุ่มยีต่อจะเตะเท้าจะอยู่กู้เท้าหมู่เท้ายีต่อละน้อเนอจะเตะเท้าจะหนึ่งเขาหล่อเจ้าไล่อยู่จะเตะเท้าจะเขาตะก้าหมู่วากเก่พึ่งอวลินเท้าอีจีเท่าอีจียากุกจีป้อให้เตียนย้อนด่านเต้นดากาในป้อป้าเสาต่อมือของรงเทจีรงเองเท่านึงจอนตุซื้อปืนรงจะจะจบมืออีจอในป้อป้าเสาอุโมโอเกนอะไรอุโมโอเกจีในป้อป้าเสาวันได้ลงอะไรหนึ่งวัตุมึงสู้หมู่วันได้หมู่นู่วันได้จะแล้วกูให้เตียนอ๋อในมือของนัชจีมาใช่ใช่ผมมือเตียนว่าเป็นเหนียวเดี๋ยวพ่อป้าสาวเธอใช่เอาไปอย่างก็ก็ใช่เราใช่ใช่เช่นมันแต่อย่างในเงียบนั่นเราเขาไปอยู่จะถงตัวจะตัดต่อยอดเกินดูรอแล้วจะอึดเจอหมู่โอเคจะสายแต่ลีเลยเทียจะกันเลยจ่อยตอนนี้พ่อป้าสาวย่อเทียมัวใช่ใช่แล้วเขาปล่อยเงียบอยู่ลีเทียเราจะอึดเจออ๋อหลังจอกคงจ่อยเลยใช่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 จะใช่เนี่ยพ่อป้าสาวเลยเจ้าจะมั่วอีหยาเจ้าเลยเนี่ยจะเนี่ยพ่อป้าสาวหายอันตรายสี่เกี้ยก็ใช่เนาะซึ่งมันก็จีเป้าอ๋อมีย่าอ๋อน้องแต่เนื้อตุ่นเต๋อมาผียอเลยจอย่าเลยซึ่งมีย่าก็ใช่เนาะซึ่งก็จีเป้าจะก็จะตุ่นเต๋อมันหนึ่งถั่วไอ้มันหนึ่งสี่เกี้ยใช่ป่อผีเลยย่าป่อจงน้องนะจะถั่วเนาะเจนเจียก็แล้วมันถั่วแล้วมันสี่โลจะถั่วแล้วมันสี่เกี้ยนะเจนึงจะขวักขวักจงอะไรจะเดี๋ยวโอ้มีย่าลูกน้องมาผีก็เตี้ยเลี้ยวป้าอยู่เนอะผีก็เกลี้ยวเลี้ยวจะเลี้ยวซื้อจะเลี้ยป้ากูอยู่ก็ไม่ใช่หรอกผีก็ทำบุญน้องเด็กก็จะเลี้ยป้ากูอยู่เกซื้อจะหาจินดาวเลยเนอะก็จะเลี้ยป้ากูอยู่ได้เด็กก็นานได้จะเนี่ยเดี๋ยวตรงเกลี้ยจ้ามาก็ต้องชิดต่อหางเกลี้ยจะก็กูสีวันได้ซื้อกูสีลีน้องตาหรือจะก็กูหายตรงเกลี้ยใช่กูปอนมุ่งเนี่ยเจ้าก็มาจะเนี่ยพอป้าสาวหายตรงเกลี้ยตัวอะไรเพราะปัสสาวะให้ตรงกี่อุเชียนชัวตัวน่าจะเนื้อว้าก็ให้เชี่ยทำบ่อเอกูตุ้งชิมเนี่ยเนี่ยจะเนี่ยพอปัสสาวะเดี๋ยวมีเงาเนี่ยยังไม่ต่อเชี่ยหน่อยคือเนี่ยเจียซื้อเนี่ยชิมเฉาสีอ่ะแต่เนี่ยเนี่ยเพิ่งยังไม่เจียก่อนจบก็จืดน่าวล้วนนะนี่คือต่อเพิ่งว่าจะมุ่งโฟเจเจก่อนจบว่าอยู่แต่เนี่ยนอตาเสื้ออยู่เนี่ยอย่าตื้อยุ่งเฉาอย่าตื้อเจหาจีมุ่งจะรออยู่ว่าจะอยู่นามุ่งจะอยู่ว่าจะรอจะอยู่สีเท่ามาแต่เนี่ยเนาะที่คือจะรออยู่ว่าแต่อยากว่าอยู่เนี่ยอยู่เชิญสิเนี่ยพ่อป้าสาวจะให้อู้ให้นอตัวอะไรอย่าโอ้ยตุ้ดสีให้เดียวโอ้
都晒些东西，要寂寞搞就搞咧，寂寞你也走，搞咧就有啊，今年八八烧的，就到来米都来，明年都莫许大领导了的要到有啊来，要的明年那差莫许那的就有了就我家，但是嘛明年都莫许大领导了的古叫空那的要。你莫洗，你莫打洗，你那那是药剂。古叫空那剂，古莫莫热好，老令是解药哩了，剂药倒药啊来。药哎个古莫当代个古体哩倒莫体啊，剂种还乌还孬多咯。一头那古体包的哦，你包包手做给我，你包包手碰火加火灶还的。莫哎呢，莫莫懵呢，得倒莫空那剂药，卤煮鱼呢咯。你爸爸嫂子要一顿能我煮肉贴，鲜梅贴，一顿能加卤贴，老贴，不炸不炸，要是小好大。到时嘛，能还卤到卤毛卤毛哪来？我头了煮药多，这温这毛卤和卤列炖煮多大？还不炸不炸，风雾风那多大？哦，知道喽。这我这了到洗手洗手，药了啦药，洗这了么煮煮啊？药大这都伢那念佛佛的念佛，别我的能伢那，操教的路煮鱼，那点能力高，那操我学别别力高，有的要一顿能老了，要煮叫个肉叫个鸭的啊，个多么空那了，个人啥个刀捏。啊，别叫油啊！那了用啥？用啥油啊？用臭就搞就空的油啊！但是嘛，搁什么胡一头？哎呀，也别造些油啊！那个别顾下油啊！也别去造些油啊！那个顾什么油啊？搁什么油里呢？天哪！搁过油都顾肉呢？就要他他肉啊，顾几道包？那要搞些顾心机，就要大么将人都堵，就能用得多么空了？毕竟是晒了得空了，老几叫你搁叫哪呢？晒也得有热，冬天好，湿塔，卤刀然后买好油啊，好卤几刀了，几油啊，那你几锅里炸，好搞那些晒了就要煮，搞油啊是油，搞油是太大，那么搞些一顿那个，些厉害些几样，还都搞呢，古要搞也空那了，八个油啊，这个要等到到这了个量，啥的，古好念呢。要煮我都讲罗努木一次，个叫木西，阿边要弄是得肉大了。这肉呢要它它肉，我要骨片都讲小，讲木里那都冷冷的肚，都不到海都讲多。但是讲多讲多木空，讲我就骨节能了骨肚筋个木骨节气还错木骨节糟了，这骨要节都讲多讲天。vì giờ tỷ tỷ co thế, cú khu chiên gợ thế thì chạy cú luôn nọ, co giấy tôi đang lầu lở, co cho chuyển gia, co cú cho cú cho nia nó mù nọ, co cái nọ cú cho nia nó ta sư, thế đầu co cứ chỉ tàu tổn đệ lỗ, co tua ô la ô lúa nó là chùa tàu rậu nọ là sư lỗ, co chỉ tàu lự rậu lấy co đa cú tàu rậu nọ là sư chỉ mua lự rậu gì lở, co mua mua lự lự khó lự tu là có là chỉ có cái khổng nó gì là nó họ có là những mua chỉ tàu khổng gì cho lửa lăng lửa tù là nó chứ thằng nó chỉ cũng cho này bao bao sáu mua chỉ ứng thua khổng ok nhá trong đó chỉ cũ chỉ ô ba này bao bao sáu trăm mua chỉ bỏ cả à giờ mua luôn chơi mua giờ mua lúc họ mua nó dài cho họ từ lâu dù tư chỉ giờ này bao bao sáu kia là dù tư trăm mua dù tư đo tù chữ ở dưới này bao bao sáu cho khổng chỉ thì bảo tận đo này bao bao sáu chế nè bà sáu ước thổ khổng thế nè bà sáu mà qua yuột là yuột nè bà sáu khó khổng lên đỡ ta chế ước thâu mù đầu tỏ đủ rõ lận chế bây nhưng mà sư phái của ông ba mù chế ba mù sát tỷ sáu ba mù sát tỷ nó chế mà mù sinh chi đầu tỏ đủ rõ chế sinh chi thế bao nè bà sáu lúc xưa luôn giữ trong lên nó ta là chế lúc rõ nó chế bên gì chua là lúc rõ cũng chỉ lo vậy thọ còn tập bé cũng muốn lúc rõ chia là
một lúc rõ chết là yên lấy yên cỏ cũng đó nếp bó bá sáu mù ta ra ta ra ta xì mà cũng yên bó hà tế nếp bó bá sáu nó mà yếu ít tố à. Xì mẹ mẹ thế môn dì kè đu chì chuộc khía xì à. Nờ. Chà yếu ưu mù ô kê là chè nữ yên hoàn tế sư ngọc. Chà thông thua khổng lọ nữ yên dìa nữ yên hù lỡ gọi lỡ lọ sai nữ tế khổng. Hoàn tế chấp lỡ yên nữ chì mua lỡ mà lọ sai dù lì sư yên nữ mua lỡ chè. Nữ yên gọi lỡ yên nữ lì sư thiết ta. Nữ chì bù yếu yếu lì lì ta phân ô lì ta. จะเป็นมัวสุของนอรอจะหนึ่งกูอย่าต้องมัวเดาชับหลังเขาเป้จะตัวไล่มัวลีจ่าเรากูมัวมัวแต่อยากว่าเลยเนี้ยตรงเรียห่ออยู่ชิดถ้ากาเชียนอรอแล้วกูอยู่ว่าเมื่อกันยาเลยกูอยู่จิตตาเทียจะกูเตาเอจกันหลอดเจล่ะอันนี้ป้าป้าสาวจะยิ่งมัวตาด้านเดาหลังตาชัวคอมมิจีหรือซึ่งจะจิ้มบังเดอรอจะโอ้จะเนี่ยป้าป้าสาวจะเลยไปหมู่หลวงบางเตอร์ลอจะเนี่ยพ่อป้าสาวจะลีเป็นเมื่อมัวมอโลเหล่าเลยเที่ยจะเชยตีแล้วฝงลูจีจงแล้วตัวยอดเจลีจ่าลอเจลาวลีจ่าจนเชื่อจะชัวร์เราเนี่ยพ่อป้าสาวต้องมัวเนี่ยพ่อป้าสาวเต็มคงจะยิ่งเนี่ยพ่อป้าสาวก็หยุดจะหนึ่งใช้เดียวชัวร์ชัวร์ชัวร์ลังชัวร์ตัวสุดแล้วเชยวลีจ่าจีบเอาเลยนะแต่ชีร้องได้กูลองอาบอกที่กูหลงจีหลงทัวของท่านเนี่ยพ่อป้าสาวเจกูเจที่ที่อาป้าเลยฉีเสียที่ที่เจลีอาป้าเนี่ยพ่อป้าสาวจ้ามัวจีบข้าอย่างมุ่งจะมุ่งแรงก็ตื่นจะเดาคนเดาหล่อเจเนี่ยพ่อป้าสาวเจลีมัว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 อีจอเนี่ยพ่อป้าสาวเนี่ยยอดเจสือไอ้เหตุยามูใช้เต้นด่าว่าว่าจันทุนเตออุยนุกไก่จงเนี่ยพ่อป้าสาวเจลีนดอเจตจิมันปอปอทอนดอนะว่าจะจอยอจาออนเจเจนเดอมาปอจะโอ้จะเนี่ยพอปอสอเจลมปูที่ตุนซังเตกูเอเจชาลินดอจะมาโฮโฮจะทอนเนี่ยพอปอสอหอตุจิละละเนปอสอเตโอตุปากัวจิปอลีอุนดาวานะจะตอนจอกูเจลิจิปอดาจิเอกูนอรอจะกูฮะเจลปืนโดดชาปวดลินอซื้อเนี่ยป้าตัวกูมึงปืนเจเจทนอเจมาลีโฮโฮเยาป้าเสาเจเยาป้าเสาเทียหนึ่งด้วยเจด้วยจองเติมมาลีตัวมอเนี่ยพบป้าเสาตัวงามมึงปืนละเจจิมบังเตอร์รอเจเนี่ยพบป้าเสาเจลวันเนี่ยหนึ่งวันจีชัวมังเป๋เจลวันหนึ่งมาผ้าจะถอนน้อเจมอยาตายาตัวโลจะเนี่ยพอป้าเสาจะเนี่ยโอหมูเวลาโอหลวยาตานตลอดเจลีจะหล่อหมูมั้วโอคอว่าคอเจคอมินจูมินจีเทียมจะหล่อหมูมั้วคอเนี่ยพอป้าเสาตลอดต่อการน้อเจเนี่ยหล่อกูตาตุ่มมอหล่อจีจงจะเนี่ยพอป้าเสาเจลีโอตีเนี่ยนั่งวะเจลีมอหล่อมอวะมออีคอจีมออีคออาจีจังจังอามูเจชัวเราเลิกเช่าเฝ้าจิตต่อขอจังเราวันนั่งวันใหญ่เราใช้ใช้ใหญ่วันนั่งใช้นั่งคอเราเลิกกลัวเดี๋ยวอย่าติเก็บบักเก็บขอกลิ้วลีนอซื้อไอตัวตัวใช้เราตัวยังหายมัวขอจุดชัวเดี๋ยวมัวเก็บบักเก็บขอกเชื่อหูนู้ซื้อจะยังมอลีนอจะยังมอบักมอขอกโอ้เราต่อหายนอจะเที่ยวก่อนเนี่ยพอปัสสาวเราหมูท้อแต่ชิมาเราหมูท้อเรายังจีจงจนเราต้องฆ่าวิเตเราอิจิปิจารุหายเตียมอวันเตอยู่ย่อหายเราหลูจอลังตือยาจุสาอวันเตมาหายก็หายแล้วก็มาสาเจปีเตาอยากลีว่าชอบเดอว่าก็มันต่อแล้วก็อยากจีเตาต้องฆ่าแล้วนั่นแหละจะจากนี่ป้าป้าสาวน่ะว่ามอจีจงจะจะเราชาเรื่องเต๋อท้อจะเราต่อการน่ะเราว่าจะนี่ป้าป้าสาวยังจีจงว่าจะจะต่อเกอร์มอมอเด่นเต๋มอมอว่าจะสอนเย่แห่งน่ะจะเราโป้ต่อการน่ะจะนี่ป้าป้าสาวจะเลยเต๋อตาลุงนึงจะเสียยะว่าสอนเย่กันเกาหลีจะร่างแต่น่ะก็มอหายจะเราหมดสาวจะเจลีน่ะซื้อจงลงเสด็จในต้มลงตอนนอตาเหล่านั่นหรอไปไหวยาวนังย่อไปยาวเตาซอจองงเข่ายาวเตาซอจอเผ็ดเผ็ดตาตาเทียไอ้สักเก๋ไปวันนังย่อยังชิมว่าตูพลีแต่ชิมายาวไปว่าอันยาไปว่ารองไปจ่อย่อเหล่าเจ้าขอ
给俺爸给考了给啊专业，毕竟要摸进到呢，还要都都要交配配状况考，这呢路难了，认得专业，天，你只给摸给更了要点。啊，莫给把给考，就你我找某某的早年头哥做些嘛多，就可能要一考我就出生，哎，别要到夏天，别我容别些事了，来有几道呢？哎，可能他要一下我能能出息，就当得很咯。哎，我们大了，我们我给了热天，我们我考给啥？哎，他搞说到，只给侬干样容事，别嘛心急多嘛，说到要容。